థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ. సారీ మీరందరూ చాలాసేపు నుంచి ఉన్నారు. ఐఎమ్ గోన్ టేక్ ఫ్యూ మినిట్స్ బికాస్ శివాత్మిక డిజర్వ్స్ దిస్ స్పీచ్. ఐ కేమ్ ప్రిపేర్డ్. ఏడుస్తాను నాకు తెలుసు. సో బిఫోర్ ఐ టాక్ అబౌట్ శివాత్మిక, ఫస్ట్ టుడేస్ దొరసాని ప్రీ రిలీజ్ ఈవెంట్ శివాత్మికకి ది బిగ్గెస్ట్ డే ఇన్ హర్ లైఫ్. I hope you had a good day. And talking about Dorasani movie, KVR Mahendra garu is an amazing talent. 12th July nunchi mi andariki kuda telustundi. And daddy meeke kadu naaku kuda promise chesaru natha cinema chestarani. Sir, I'm committing you again in front of everybody. And Madhurashridhar garu, Yash Ranganeni garu, Suresh Babu garu, Dheeraj, these are vilandaru, they are the pillars of the movie, they are the producers, and they've already proven how good a production house they can run, and so same standards will continue chesaro. They kept us all very comfortable and they made us feel homely. And Sunny Kurapati garu, the DOP, he's become like our family. And chala takkuva budget, I mean chala limited budget, chala takkuva enti em anali resources tho they made this movie, but inta inta chinna gadi andulo he showed like 4-5. Hey babu, enduga arustunnavu? Encourage chestunnaru. Okay. And Vijay Devarakonda, Anand Devarakonda, we ట్రాలింగ్ చేసి దాని గురించి మాట్లాడారు. నాకు ట్రాలింగ్ గురించి ఎప్పుడు బాధనే లేదు. ఎందుకు చెప్పండి? నేను చూడనే చూడను. అవును, నెట్కి వెళ్ళి చూస్తేనే కదా మనల్ని తిట్టిదైతే మనకు తెలుస్తుంది. మనం చూడకపోతే ఎలా తెలుస్తుంది? అది చూడకూడదు. అదే నా అడ్వైస్ అందరికీ. సో సని కురపాటి గారు చాలా లిమిటెడ్ రిసోర్సెస్తో ఒక చిన్న గడిలో ఒక 4-5, ఇప్పుడు డిస్టర్బింగ్గా ఉంది కొంచెం ప్లీజ్. ఏ బాబు, ఏ తమస్సు ఉందా? యా, సో సన్నీ కురపాటి గారు హీ మేడ్ అ వెరీ గుడ్ విజువల్ ఎక్స్పీరియన్స్ మనందరికీ దక్కేలా చేశారు. అండ్ సన్నీ కురపాటి గారు, శివాత్మిక, ఆనంద్ అండ్ ద ప్రొడ్యూసర్స్, వీళ్ళందరూ సినిమాకి లైఫ్ అయితే ద సోల్ ఆఫ్ ద ఫిలిం ఇస్ ప్రశాంత్ విహారీ గారు. హీ గేవ్ వండర్ఫుల్ మ్యూజిక్, మన అందరికీ చాలా వినసొంపైన పాటలు అందించారు. అండ్ సార్, ఐ థింక్ దిస్ విల్ బి వన్ ఆఫ్ యువర్ కెరియర్ బెస్ట్ ఆల్బమ్స్, అండ్ వీఆర్ హోపింగ్ ఫర్ ఈవెన్ బెటర్ ఆల్బమ్స్ ఫ్రమ్ యూ. అండ్ ఆనంద్, ఆనంద్ ఇస్ అ వెరీ డియర్ ఫ్రెండ్. అండ్ టు బీ వెరీ ఆనెస్ట్, ఫస్ట్ ఆనంద్ని కలిసినప్పుడు హీ వాజ్ అ వెరీ క్వయట్, అంటే ఇప్పుడు ఆనంద్ ఇస్ అ డిఫరెంట్ పర్సన్ విత్ అస్, బట్ ఇన్ ద బిగినింగ్ హీ వాజ్ సో క్వయట్, డిగ్నిఫైడ్ boy. So we were also, you know, worried, and maaku kuda doubts undindi how far can he emote, and Raju character needs to emote. Raju character mi andarki you know, if he doesn't touch your hearts, movie will not reach the level. So but first nenu mummy chelli cinema chusinappudu Anand, you surprised us, and you will surprise each and every person who's going to watch Dorasani from July 12th. And please, andaru theaters kochi July 12th nunchi Dorasani ni chudandi. Please don't encourage piracy. And coming to our Dorasani, Shivatu, my little sister, she's 4 years younger to me, and watching her grow up, standing on this stage in front of all these big people, it's such a proud moment, not only for her, ma andarki kuda. Shivatmika is a very very lovely girl, and she's a very innocent, beautiful soul. Enduku cheptunnarante thanu, she's like an elder sister to me. Nannu oka akkala chusukuntad anamata. Elagante ippudu for example ekkadaina bayatiki velthunnam ante naaku em battle eskola kuda teliyadu. Appudu thanu vachi nenu eskon dress ni nachinda, శివాతో నచ్చింది, ఓకే యూ టేక్ దిస్, ఐ ఫైండ్ అవుట్ సంథింగ్ ఎల్స్. సో అంత లవింగ్గా, అంత బాగా నన్ను చూసుకుంటుంది. అలాంటి మా బుజ్జి చెల్లిని 25 డేస్ కోదాడులు ఒక్కదాన్నే వదిలేసాము ఫర్ ద షూటింగ్. అంటే
I had another movie going on. Daddy ki Kalki movie undindi and mummy was Kalki's co-producer, so she had to be there on the sets. So ma chelli nokkadane akrodlesi 25 days tane eppudu chinnappu nunchi okkate ekkada undindi ledo school kuda medaram kalse ellam nenu 4 years mundu school ayipoyin tarvata she went into depression because her sister was not around her, so she is that dependent to us and she always needs company. But then tananta responsible ga anta passion tho anta dedication tho oka chinna village lo 25 days tan untundani mem anukoledu roju ratri phone chesi nen elipomante meer elipotara how can you guys leave me ani etchedi. So she went through a real hard time and also akkada water padaka every day taniki allergies vachesevi roju tablet leskoni chetlu intinta vaachipoyi allergies tone shooting chesedi day and night. So this beautiful little girl ni దోసకాయలు అమ్ముకునే దాన్ని దోసకాయలు అమ్ముకునే దానిలా ఉంది దొండకాయలు అమ్ముకునే దానిలా ఉంది అని ఎవరెవరో చాలా ట్రోలింగ్ చేశారు. సో టు ఆల్ ద హేటర్స్ అవుట్ దే, షీఈస్ గోయింగ్ టు బ్లో యువర్ మైండ్స్ ఆఫ్. మై లిటిల్ సిస్టర్, షీల్ బ్లో యువర్ మైండ్స్ ఆఫ్. జస్ట్ వాచ్ హర్ ఆన్ ద బిగ్ స్క్రీన్ అండ్ దెన్ స్పీక్. సో లవ్ యూ అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ గివింగ్ మీ దిస్ ఆపర్చునిటీ అగైన్. సో నౌ టు ద బ్యూటిఫుల్ గర్ల్. అండ్ ఐ డిడ్ క్రై. హాయ్, నేమ్ ఇస్ నిక్తా. టిఎఫ్సిసి లైవ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్ యూ. హాయ్, నేను మీ లావణ్య. మన టిఎస్సిసి లైవ్ ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి, అలాగే ఇందులో అప్లోడ్ చేసే ప్రతి వీడియోను లైక్, షేర్ ఇంకా కామెంట్ చేస్తూ ఉండండి. అలాగే ఇక్కడ కనిపించే ఈ బెల్ ఐకాన్ని మీరు ఇలా క్లిక్ చేసినట్టయితే ఇందులో అప్లోడ్ చేసిన ప్రతి వీడియో నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి. హాయ్ ఎవ్రీవాన్, మై నేమ్ ఇస్ అక్షిత. మన టిఎఫ్సిసి లైవ్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. హాయ్ అండి, నేను మీ అనుశ్రీ. మన టిఎస్సిసి లైవ్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. అందరికీ నమస్కారం, దిస్ ఇస్ గీతా మాధురి. లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు టిఎఫ్సిసి లైవ్. హాయ్, అందరికీ నమస్కారం, నేను మీ మధుప్రియ. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ టు టిఎఫ్సిసి లైవ్. ప్లీజ్ సబ్స్క్రైబ్ టు టిఎఫ్సిసి. హాయ్, నేను మీ సప్తగిరి. ప్లీజ్ సబ్స్క్రైబ్ టిఎఫ్సిసి. హాయ్ ఎవరిబడి, యూట్యూబ్లో సబ్స్క్రైబ్ చేయండి, వ్యూ చేయండి, ఫాలో చేయండి ఫర్ ఆల్ న్యూస్ అబౌట్ తెలుగు ఫిల్మ్స్. టిఎఫ్సిసి లైవ్, డోంట్ ఫర్గెట్, సబ్స్క్రైబ్.